감자 고구마 감자 고구마 뚜루뚜뚜뚜 고구마 고구마 안 나쁜데. 불 확인하러 갑시다. 타는 냄새 안 돼? 불 어디 갔냐? 열이 안 갔는데요. 고구마한테는 열이 좀 간 것 같네. 잘하고 있습니까, 아저씨? 찍지 마. 오호! 오! 오! 집어넣고. 그렇지. 거기 뭐 열려 있어. 그러면 구멍에 바람을 쳐불면 되는 거 아니냐? 그렇네. 안 되는데요? 붓긴 했어. 쑥 떠고 있어. 나무에 물이 있는데 타겠니? 빨리 나무 드라이기로 말려라. 붓고 있어. 진짜 붓고 있어. 됐어. 이제 여기 이제 후해 후. 드라이기가 괜찮다. 드라이기 있나? 오! 안에다 염통 넣으면 안 된다. 진짜 이거. 드라이기 안 썼으면 내일 야, 불 꺼보자. 아침까지 티모질했음. 불 꺼보자. 오, 감성 지려요. 오, 좋아. 걔네들 오셨나 보다. 나랑 놀아야지. 나 놀라. 시간 동안. 시키는 거 다 했어요? 예, 다 했습니다. 100개 뺐어요? 100개? 계란님 또 뭐 어쩔 수 물 먹은 나무 앞에서는 어쩔 수가 없다. 뭐가 잠깐만. 이런 뭐 괜찮은 게 보자. 그렇지 이거지. 이거는 한 방에는 절대 못하죠? 한 방에 절대 불가능합니다. 오케이. 예. 나이스요. 한 방 전에 절대 안 되는 거니까. 예. 이거 벗어나겠다. 이거 각도가 안 좋네. 어이구. 이거는 힘들지 않을까요, 계란님? 저건 올라프도 못 두겠나? 무섭다. 오케이 느껴왔어. 아까 저랑 뭐 큰 차이는 해. 차! 날랄라 오겠다 이거. 된다. 된다. 저 채팅방에 훈수 오고 있습니다. 아니 저거를 저렇게 하면 안 되는데 들고 찍어야지. 저렇게 하면 저게 깨지가 않는데라고 채팅방에서 얘기가 막 나오고 있습니다. 그냥 예, 채팅방에서 뭐 들고 찍으라고 하는데요. 뭐 하여튼 뭐 알아서 하십시오. 저는 모릅니다. 예. 쪼개진다. 가자. 오. 우와. 솔직히 저 아무 혁준이가 했으면 내일 아침까지 찍어도 못 쪼겠다. 저는 저 무식하게 힘을 안 하죠. 저는 전기톱 사왔죠. 예.
무슨 참 그럼 하십시오 빨리. 자, 마지막이다. 이제. 자. 도전. 우와. 내가 골라치면 개떡같이 생겼다. 오. 야 불났다. 야 불났어. 불나 저거 불나. 불나 막 뭐야? 뭐 어쩔 수 없죠 뭐. 자 도전. 도전. 막타만 쳐. 맞아. 오케이. 떨어져 자연스레 떨어져. 지금 날 방해만 안 하면 돼. 나는 가속도밖에 붙여주면 돼. 이렇게 해서. 이거 봐봐. 이러면 좀 불안하잖아. 와. 자연스럽게 발모가지 컸다. 그만. 스톱. 좀 저라고 씨발. 야저. 그만 개자스가. 나무 튄다. 더 이상 방송이 아닌데. 오 튄다. 오. 이란도 못하는 게 있네. 자, 야, 방금 그건 좀 아니었다. 이것도 아니다. 쏜나 18 풀떼기만 무는 스님도 저것보단 잘 때리지. 이거. 오케이. 오. 오. 뭐야? 우샤. 그만하시죠. 나무가 좀 불쌍합니다. 나무가 저 찢어졌습니다. 이게 마무리. 자, 오늘은 여기까지. 접선. 예. 고마지 하점으로써 제가 사진 찍어 올릴게요. 예.